ชิญภิกษุด้วยกันฟัง แล้วก็เจริญพรญาติโยม ตั้งใจฟัง ที่เราปฏิบัติธรรมะนี่มันเป็นสิ่งที่จำเป็นกับชีวิต จะว่าปฏิบัติธรรมะก็ได้ จะว่าปฏิบัติกรรมฐานก็ได้ จะว่าวิปัสสนาก็ได้ เฮาสมมุติชื่อให้มัน แต่ความจริงแล้วเฮามาทำความรู้สึกตัวนี่แหละ การทำความรู้สึกตัวนี่คนก็เว้ากันมาหลาย นานปีนานวันมาแล้ว เฮาเว้ากันมา หรือว่าให้รู้สึกตัวเนอะ จั่งซี้ พ่อแม่เนี่ย พ่อก็ว่าให้ฟัง ทำพูดคิดให้รู้สึกตัวนะ อย่าลืมตัวนะ เพิ่นว่า แล้วมันมีความหมาย คันว่าให้รู้สึกตัวนี่ อย่าลืมตัวนี่ เฮาเป็นเพียงเข้าใจคำพูดซื่อๆ เฮาบ่ได้เข้าใจแท้ๆ เนื้อแท้มันจึงว่า บ่ค่อยได้เว้ากัน คันมาว่ากันก็ว่าแต่เปลือกนอกๆ นี่ จิตใจคนมันก็เลยบ่ได้เปลี่ยนแปลงจากสภาพไป คันว่าให้รู้สึกตัวเนี่ย ให้รู้สึกตัวเนอะ ให้ตื่นตัวเนอะ หมายถึงให้รู้ใจพุ้นเด้ ให้รู้กายภายนอกก็แม่น แต่ให้รู้ใจพุ้นเด้ รู้สึกตัวเนี่ยหมายถึงรู้สึกใจ ใจมันนึกมันคิดอันใดให้รู้ เบื้องแรกการเจริญวิปัสสนา หรือเจริญสติ หรือเจริญสมาธิ หรือทำความรู้สึกตัวนี่ ทำทีแรกนะ บ่รู้มีหยัง เฮ็ดซื่อๆ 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 จะมีความหมายอย่างใด เฮ็ดซื่อๆ มันก็ได้ความอันซื่อๆ นั่นแหละมา ความหมายมันเฮ็ดซื่อๆ ให้มันเป็นซื่อๆ มันเป็นเอง ความเป็นเองจึงว่าเป็นซื่อๆ บ่ได้ซื้อ บ่ได้หา บ่ได้เอาเงินเอาทองไปจ้างคนอื่นมาทำให้ จึงว่าเฮ็ดซื่อๆ เป็นซื่อๆ เป็นหยังสิเป็นซื่อ เป็นซื่อๆ คันว่าเป็นซื่อๆ นี่ก็ว่ากันก็อาจจะเข้าใจยาก คือเป็นอันที่มันบ่ใจฮ้ายนั่นแหละ มันใจมันบ่โกรธ มันบ่โลภ มันบ่หลงนั่นแหละ เราจะเห็นจะรู้ อันนั้นเรียกว่าเฮ็ดซื่อๆ มันจะได้ซื่อๆ ได้ซื่อๆ ก็บ่ได้ลงทุน บ่ได้ซื้อ มันเป็นซื่อๆ ความเป็นเองจึงว่ามันมีอยู่แล้ว ในคนทุกคนไม่ยกเว้นเรื่องเพนี้ แต่ว่าคนผู้นั้นจะทำให้มันรู้หรือจะบ่ทำให้รู้เท่านั้น จะทำให้มันมีหรือจะบ่ทำให้มันมีเท่านั้นซื่อๆ ถ้าหากทำให้มันมีนั้น ก็ต้องทำเอง บ่มีผู้อื่นจะทำให้เฮาอีกตื่ม การทำอย่างนี้ก็ได้ พ่อทำให้ก็บ่ได้ แม่ทำให้ก็บ่ได้ ลูกทำให้ก็บ่ได้ สามีภรรยาอยู่ด้วยกันทำช่วยกันก็บ่ได้ เพียงแต่แนะแนววิธีให้เท่านั้นซื่อๆ ดังนั้นวิธีนั้นก็ต้องบอกกันแล้วให้เฮ็ดจังหวะ นั่งนิ่งๆ ไม่ได้ ต้องให้เคลื่อนไหวอยู่เสมอ เป็นจั่งซั้น การเคลื่อนไหวนั้นเฮาสิว่ากันซื่อๆ นี่แหละ แต่ว่าต้องมีจังหวะ อย่างที่เฮาเฮ็ดกันอยู่ซุมื้อนี้ ทำช้าๆ ซะก่อน คนใหม่ พลิกมือขึ้นช้าๆ ยกช้าๆ ให้มันรู้จักว่ามันไปมันหยุด มันไปมันหยุด มันเซา มันเคลื่อนมันไหว มันเซา ว่าจั่งซั้นก็ได้ แล้วให้รู้สึกตัวมันเซาแล้ว มันหยุดไหว หยุดนั่นไปแล้วอันนี้ มันไหวขึ้นมาแล้วนี่ มันไปแล้วนี่ ให้ฮู้จัก จะมาทำช้าๆ ความฮู้จักอันนั้นเพิ่นว่าเอิ้นสัญญา สัญญาจึงว่าความจำ หมายรู้จำได้ จำได้ เมื่อจำได้แล้วจั่งซี้ มันมีญาณ ญาณปัญญาเด้ ญาณความรู้ ญาณจึงว่าปัญญา ญาณจึงว่าความรู้ ญาณจึงว่าพาหนะ ญาณจึงว่าขนส่ง มันหลายคำพูดเพิ่นว่า ขนส่งจั่งใด ขนส่งคนหนีเข้าไปฟากนี้ เอาไปไว้ฟากนั้นพุ้น ขนออกจากผี จากเปรต จากมารก็ว่าได้ เฮาบ่เห็นด้วยตาเด้อันนี้ บ่เห็น จับบ่ถูกด้วยมือ มองบ่เห็นด้วยตา ขนจิตขนใจเฮาก็ว่าได้ เอาแต่จิว่าล่ะ หรือจิว่าสมมุติว่าขนคนหนีจากโลกอันนี้ไปนิพพานก็ว่าได้ มันเรื่องสมมุติ ดังนั้นจึงว่าให้เฮารู้จักสมมุติจริงๆ สมมุติที่ว่าเอิ้นสมมุติบัญญัติ ปรมัตถบัญญัติ อัฏฐบัญญัติ อริยบัญญัติ บ่แม่นเว้าซื่อๆ เว้าต้องใจ ต้องเห็น ต้องรู้ ต้องสัมผัสนำอีกตื่มเทื่อหนึ่ง อันเว้าจั่งซี้แท้ผู้ใดก็เว้าเป็นเด้ อันว่าสมมุติบัญญัติ ปรมัตถบัญญัติ อัตถบัญญัติ อนิยบัญญัตินี่ แต่ก่อนแท้บ่มีผู้เว้า บ่รู้จิมีผู้เว้า หลวงพ่อก็บ่ฮู้จัก หลวงพ่อบ่เคยได้ยิน หลวงพ่อไปปฏิบัติ หลวงพ่อรู้ หลวงพ่อจึงเอาแต่ความเว้าหลวงพ่อมาว่า ไผสิว่าจั่งใดก็เรื่องของคนอื่น เรื่องของหลวงพ่อมันเป็นเรื่องหนึ่ง บ่แม่นเรื่องผู้อื่นสิเว้า ผู้อื่นก็เว้าเรื่องของผู้อื่น จึงว่าการปฏิบัติแบบนี้จึงว่าบ่ขึ้นอยู่กับครูบาอาจารย์ บ่ขึ้นอยู่กับตำรับตำรา ขึ้นอยู่กับตัวการกระทำ การกระทำของผู้ใดทำขยัน ทำเก่ง ทำให้รู้สึกจริงๆ รู้ ถ้าหากทำซื่อๆ อยากดี อยากเด่น อยากดัง อยากมีอิทธิปาฏิหาริย์ บ่แม่นอีกตื่มแล้ว อยากดีมันก็ได้ความดีมาโลดบ่าเดียว อยากดังมันก็ได้ความดังมาโลดบ่าเดียว อยากมีอิทธิปาฏิหาริย์มันก็เป็นมาโลด แต่ว่าบ่ใช่แม่นของจริงเด้ มันจิเป็นมายาหลอกใจเฮาซื่อๆ นี่เด้ บ่าเดียวเจ้าของจิไปนั่ง มันมีคาถาอันหนึ่งว่า เพิ่นว่า คาถาหมาขี้เฮือนหมาจี้จอก เพิ่นว่า หมาป่าหมาหยัง เพิ่นว่าให้ฟังพ่อแม่ หมานี่เฮาเลี้ยงมันไว้ เฮาจิเอาไปไสก็มันก็ต้องไปนำเฮา มันแล่นไปแล้วมันไปแล่นขวางหน้าเฮาอยู่ มันยืนขวางทาง เฮาไปเตะมันตูมหนึ่งเง่งแล้วมันหนีไปโลด โอ้ มนต์เหลื่อมตามันเก่งว่าซั่น มันหายตัวได้ คนเบิ่งมันจึงบ่เห็นมัน คนจะไปเตะมันว่าซั่น นี่ หมามันเป็นจั่งซั้น ถ้าหากเฮาย่างไปมันแล่นไปก่อนเฮาก็ มันไปขวางหน้ายืนของเรา เซะ โอ้ย มนต์มันจืดมันจาง มันหายไปแล้วว่าซั่น หมามันเป็นจั่งซั้น อันนี้แหละเฮาอยากเห็น มันก็เลยเห็นมาโลด อยากดีมันก็ดีมาโลด อยากดังมันก็ดังมาโลด อยากเป็นซั่นใดมันเป็น มันเพราะใจนั่นเอง ยังว่าคาถาหมาจี้จอก เพิ่นว่าจั่งซั้น เป็นคาถา เป็นวิชาขวางกั้น บ่ให้เฮาบรรลุธรรมได้ เพิ่นว่าจั่งซั้น ยังว่าคนทำวิปัสสนานี่มันจึงต่างกัน ต่างกันเด้ บ่ซื่อว่าจิคือกันหมดทุกคนเด้ ลักษณะจิตใจ ถ้าหากมาทำวิปัสสนาอย่างที่หลวงพ่อว่าอยู่เดี๋ยวนี้นี่ ฟังแล้วจำได้ ไปทำโลด ข้อแรกเนี่ยต้องเลิกความชั่วทุกประเภท อันนี้บอกกันซื่อๆ นี่ สิ่งเสพติดมึนเมาทุกประเภท แม้กิริยามารยาททุกอย่างต้องฝึกหัดดัดแปลง ปฏิบัติก็ง่าย หากเฮาบ่ทันเลิกความชั่วความบ่ดีนั้น ปฏิบัติก็ยาก หรือเฮาบ่หยุดบ่เซาสิ่งที่มันบ่ดีนั้น จะรู้ยาก และเฮาบ่เคยฝึกหัดดัดนิสัยกิริยามารยาทที่มันบ่ดีนั่นก็เป็นการรู้ได้ยาก หลวงพ่อคำนวณผู้เดียวนี่ เพราะหลวงพ่อไปปฏิบัติธรรมะ หลวงพ่อไปทำมันบ่นานไหม แต่หลวงพ่อหากทำมาแต่นานแล้ว ทำพุทโธ สัมมาอรหัง นับหนึ่ง สอง สาม พองยุบ หายใจเข้าสั้นออกยาวนี่หลวงพ่อเฮ็ดมาหมดแล้วหมู่นั้น แต่หากยังบ่ทันรู้ เมื่อไปทำแบบเคลื่อนไหวนี่ บ่ทันนาน บึดเดียวก็ฮู้ บึดเดียวก็บ่แม่นแต่ว่าอึดใจเดียวจั่งซี้เด้ ทำอยู่มื้อหนึ่งสองมื้อก็ฮู้โลด อันนี้บ่ยาก ฮู้จักข้อแรกก็ฮู้จักเรื่องรูปเรื่องนามนี่แหละ อย่างที่หลวงพ่อว่าสู่ฟัง ฮู้จักแล้วก็เลิกโลดหลวงพ่อ เรื่องทุกข์นี่หลวงพ่อรู้จริงๆ หลวงพ่อจึงว่าเห็นคนทำผิด มันทุกข์ เขาเจ้าบ่ฮู้จัก เขาเจ้าบ่ฮู้จักเด้ เขาเจ้ายังเฮ็ดเด้ บ่แม่นเขาเจ้าจิว่าฮู้จักยังเฮ็ดอยู่ซั่น บ่แม่น คนบ่ฮู้จักยังเฮ็ด ถ้าคนฮู้จักแล้วเลิกโลด อันจำเพิ่นมาว่าซื่อๆ นี่บ่แม่น จำซื่อๆ เด้อันนั้น บ่แม่นเห็นด้วยญาณ บ่ได้เห็นด้วยปัญญา บ่ได้เห็นด้วยการเห็นแจ้ง เดี๋ยวไปฟังเพิ่นเว้าจำได้ ของเว้าเอาซื่อๆ นี่เรื่องหมู่นี้ จึงว่าการเลิกสิ่งชั่วร้ายนั้นบ่มี มีก็น้อย คืออย่างหมู่พ่อออก แม่ออก หรือว่าญาติโยม สิว่าซั่นก็ได้แล้ว ว่าพ่อออกแม่ออกก็ได้ ว่าญาติว่าโยมก็ได้ จั่งซี้ บ้านหลวงพ่อว่าได้ทั้งสองความอัน หรือเพื่อนภิกษุ อยู่นำกันนี่ก็คือกัน ว่าหลวงพ่อหรือครูบาองค์นั้นองค์นี้เด้อ ก็ว่าได้ ถ้าหากบ่เลิกแล้วการที่จะเกิดปัญญานั้นยาก เพราะว่ามันยังทำชั่วอยู่เด้ ใจมันยังชั่วอยู่ เพิ่นเฮาบ่เห็นเด้ ผู้ชั่วนี่ ใจผู้นี้มันเป็น บ่แม่นโตเฮาเป็นเด้ ใจมันเป็น ใจมันบ่อยากเลิก บ่อยากละ แล้วความดึงดูดอันนั้นเพิ่นเอิ้นอุปาทาน มันติดอยู่ มันยังอยากเฮ็ดอยากทำอยู่ความชั่วนะ ความดีก็เกิดขึ้นบ่ได้ ถ้าเฮาทำชั่วอยู่ ความดีมันจะเกิดขึ้นบ่ คล้ายๆ คือน้ำที่มันสกปรก น้ำขุ่นนะ แล้วเฮาเคย ทางคนกรุงเทพฯ อาจจะบ่เคยก็ได้ บ้านยาพ่อมันเคยเฮ็ดนา ย่างไปนำท่งไฮ่ท่งนา โตงัวโตควาย มันเหยียบขี้ตม เหยียบน้ำนะกลางนา ขุ่น นานๆ ไปแล้ว ขี้ตมตะกอนนั้นมันก็ตกอยู่ในฮอยมันหั้น เมื่อมีลมพัด หรือคนไปกวนมัน น้ำอันที่มันตกตะกอนยังขุ่นขึ้นมาโลด บัดนี้คันนานๆ ไปแล้วน้ำตะกอนอันขี้ตมนั้นมันก็อยู่กับน้ำให้อีกตื่ม ตะกอนกับน้ำบ่ใช่เป็นอันเดียวกันเนี่ย คนละอันกัน ขี้ตมกับตะกอนนะคนละอันกัน คันถ้าอันเดียวกันมันก็ต้องขุ่นอยู่บ่เซาจักเทื่อแล้ว มันคนละอันกัน เฮาพิจารณาแล้วเอาน้ำออกจากตะกอน เอาตะกอนออกจากน้ำก็ได้ เอาน้ำออกจากตะกอนก็ได้ น้ำที่สกปรกนั้นเฮาก็บ่เอา เอาแต่น้ำที่มันบ่สกปรกนั้น อันนั้นมันเจือสกปรกอยู่นั้นเฮาบ่เอามา อันตะกอนนั้นนะ เฮาบ่เอามา แต่มันก็ปนอยู่ เฮาสิวิจัยออกมันก็ยาก เพราะเฮาบ่มีวิทยาศาสตร์หลายอย่าง อันใจเฮานี่ก็คือกัน ใจยังบ่อยากเลิกละจากความชั่วนั้น มันก็บ่สะอาดแล้ว ใจอยากเลิกอยากละจากความชั่วแล้วก็ออกง่าย ยาพ่อว่าเรื่อยๆ เรื่องหมู่นี้ ยาพ่อทำกองกฐินหนึ่งว่า แม่ออกแม่เทียนนี่ไปถามเอาเงินให้ค่าหมอลำ ใจมันปึ๊บโลดบ่เดียว แต่ความจริงว่ากันแล้ว แต่ทำไมว่ามันเครียดอีกตื่ม มันโกรธขึ้นมาอีกตื่ม หนักตึ๊กในใจพุ้น เป็นจั่งซั้น แล้วยาพ่อว่า โอ้ อันนี้แหละมันทุกข์มาก พี่ปองออกจากอันนี้แล้ว มันก็ออกง่ายแล้ว และบางคนว่า โอ้ย ความโกรธ ความโลภ ความหลงนี่มันเป็นธรรมดาดอก ก็แม่นของเขาเจ้าอยู่ มันเป็นธรรมดา จึงว่ามันน้ำขุ่นมันก็จึงบ่เอาออกจากตมจากตะกอนอันนั้นได้ ถ้าหากคิดว่าสิ่งนี้เป็นทุกข์แล้ว แยกน้ำกับแยกตะกอนออกจากกันได้ง่ายๆ เรื่องหมู่นี้ เพราะมันเกิดความบ่ดีขึ้นมา มันคิดยากแล้ว บ่เอาโลด บ่เฮ็ดโลด มันบ่ดีเด้สิ่งเนี่ย มันฮู้จักแล้วเด้ อันว่าอยู่นี่ก็ว่าให้ฮู้จัก ให้ได้ยินนั่นแหละ ได้ยินได้ฟังเพิ่นว่ามันบ่ดีเด้ เฮาก็เลิกโลด นี่ มันก็ง่ายขึ้นอันนี้ จะว่าปฏิบัติก็รู้ง่ายติบัดนี้ เพราะว่ามันง่ายแล้วเด้ มันเป็นทางไปแล้วเด้ เพิ่นว่าให้ฟังแล้วเด้ อันนี้เฮาบ่เป็นจั่งซั้น เฮาสิคอยท่าเอาให้มันเลิกผู้เดียว เอา มันสิเลิกจั่งใด ของจิตใจมันเศร้าหมองอยู่แล้ว น้ำมันบ่อยากออกจากตะกอน ตะกอนมันก็บ่อยากออกจากน้ำแล้วบัดนี้ มันก็เลยออกมาแล้วก็ปนกันอยู่หั่นล่ะ มื้อฮ้ายมื้อดี มื้อฮ้ายมื้อดี มื้อสว่าง มื้อเศร้าหมอง ไปซั่นแล้ว มื้อซึมเศร้า มื้อหดหู่ หดหู่ โงกง่วง ซึมเศร้า ซั่น จิตใจมันแห้วเข้า หรือมันห่อหุ้มอยู่จั่งซี้ สิว่าจั่งใดก็ว่า มันบ่มีโตเด้ แต่บ่แม่นจิตใจเฮาเด้ อันนั้น อันนั้นมันเป็นวัตถุชนิดหนึ่ง วัตถุนี่จึงว่าหมายความหลายอย่าง จึงว่าเป็นสมมุติว่าขึ้นมา วัตถุนี่หมายถึงตาเฮาก็เป็นวัตถุ หูเฮาก็เป็นวัตถุ จมูกเฮาก็เป็นวัตถุ ปากเฮานี่ก็เป็นวัตถุ กายนี่ก็เป็นวัตถุ ใจก็เป็นวัตถุ วัตถุจึงว่ามันมีหลายอย่าง ความจริงนั้นสมมุติว่าให้มันวัตถุ มันบ่ฮู้จัก มันบ่ฮู้จัก มีว่ามันเป็นวัตถุจั่งซั้นสิบ่ฮู้จัก วัตถุจึงว่ามีจริง ปรมัตถ์บัดนี้มีจริง จริงโดยสมมุติบัดนี้ สมมุติจั่งใดนะ เพราะว่าเฮ็ดไปแล้วจะก็เป็นปรมัตถ์แล้ว ปรมัตถ์แปลว่าของจริง ได้จริงโดยสมมุติ คำว่าจริงโดยสมมุติที่หมายความว่าเนี่ย มันเป็นจริง แต่มันแก้ทุกข์บ่ได้ เพิ่นเอิ้นว่าเป็นสมมุติ สมมุติเอิ้นปรมัตถ์ จึงว่าสมมุติบัญญัติ ปรมัตถ์บัญญัติ อัฏฐบัญญัติว่าซั่น ตามครูบาอาจารย์เพิ่นว่าอัฏฐะ เพิ่นว่าได้แก่อริยมรรค องค์มรรคแปดว่าซั่น อัฏฐะแปลว่าลึก ยากบุคคลจะรู้ว่าซั่น คันว่าจั่งซั้นมันก็บ่แม่นของลึก อัฏฐะแปลว่ายากบุคคลจะเลิกละจากความชั่วว่าซั่น ว่าง่ายๆ อันนี้ มันยาก มันบ่อยากออกจากความชั่วนี่ จึงเอิ้นอัฏฐบัญญัติ เฮาเลิกละจากความชั่วแล้วเป็นอริยบัญญัติ อริยะบัญญัติก็สมมุติว่าซื่อๆ เพิ่นเอิ้นอริยะบุคคล ถ้าหากว่าเป็นผู้หญิงผู้ชาย เป็นพ่อบ้านแม่เรือน เพิ่นเอิ้นพระโสดาบันบุคคล คันถ้าเป็นเจ้าหัว เป็นพระเป็นเณร เพิ่นเอิ้นพระอริยสงฆ์ อันนี้ความเดียวกัน อริยบุคคลกับอริยสงฆ์ความเดียวกัน จึงว่าอัฏฐบัญญัติ อริยบัญญัติ อัฏฐะคือยากใจเฮาจะเลิกละจากความชั่วพุ้นน่ะ สมมุติว่าซื่อๆ แต่ก็จริงโดยสมมุติ หยังพ่อฮู้จักแล้ว หยังพ่อเลิกมื้อนั้นเลย หยังพ่อสูบบุหรี่อยู่เด้แต่ก่อน หยังพ่อบ่ฮู้จัก หยังพ่อว่าให้ฟัง หยังพ่อติดบุหรี่นี่ เพราะพ่อไปนอนนากับพ่อ พ่อก็เลยให้ไปติดไฟ ไปต่อไฟหรือไปจุไฟว่าจั่งใดฮู้ หลวงพ่อบ่ฮู้จักภาษาทางกรุงเทพฯ ว่า แล้วเอาไปให้พ่อสูบ ไล่ฮีนไล่ยุงไถนา หยังพ่อไปปฏิบัติแล้ว หยังพ่อฮู้โลด หยังพ่อเลิกแต่มื้อนั้น เลิกโดยบ่มีไผว่าให้ฟังโลด หยังพ่อ บ่ ไผสิว่าให้เอามากินตึม มาสูบตึมเด้อ ดีเด้อ ซั่น ดีก็ตำซ่าผู้อื่น หยังพ่อบ่ดี หยังพ่อบ่เอา หยังพ่อเลิกโลด อันนี้เพิ่นว่าเห็นแจ้งด้วยสติปัญญา ด้วยญาณปัญญา เพิ่นว่าวิปัสสนาเกิดขึ้นให้เห็น บัดนี้แม่ออก พ่อออก หรือว่าโยมก็ได้ พวกท่านมาฟัง หรือพระสงฆ์องค์เจ้าก็คือกัน เพิ่นฟัง ได้ยินแล้วเพิ่นว่ามันบ่ดีแล้วนี่ เฮาก็เลิกแล้ว ใจเฮาผู้ได้เลิก ก็จึงว่า อัฏฐบัญญัติ ยากที่จะรู้จะเข้าใจ เพิ่นว่ามันบ่ดี ออกไปมันดีอีกตึม มันบ่ดีเด้นั่น อริยบัญญัติ เป็นอริยบุคคลได้ยาก หรือถึงกับบ่ได้ อริแปลว่าข้าศึก ยะแปลว่าพ้นไป เอิ้นอริยบุคคล ข้าศึกต่ออันใดเนี่ย ข้าศึกต่อสิ่งเสพติด มึนเมาทุกส่วนเนี่ย เป็นข้าศึก เป็นปฏิปักษ์ซึ่งกันและกัน อันนี้ข้อแรกที่สุด ต้องรู้อันนี้ก่อน เรื่องความโกรธ ความโลภ ความหลงนั้น มันอีกตึม ชั้นหนึ่งอีกตึม มันลึก จึงว่าอริยบุคคล บัดนี้เมื่อปฏิบัติเลิกละหมู่นี้แล้ว เฮาก็ฮู้จักแล้ว จิตใจมันคิดขึ้นมาวูบหนึ่ง ฮู้จัก ฮู้จักซื่อๆ เด้ ฮู้จักซื่อๆ มันจะมีญาณเกิดขึ้นให้เห็นแจ้งรู้จริง คือเฮาเบิ่งกันจั่งซี้ เราเห็น จับอันนั้นบายอันนี้ จะเห็นชื่อเสียงเรียงนามมันได้ เหมือนกับผู้ร้ายจะมาลักของเฮาเนี่ย เฮาเห็นหน้าผู้ร้ายมันอยู่ คนจะมาลักของเฮา มีปืน หรือมีอันใดก็ตามแล้ว มีมีด มีพร้า จิว่าอย่าง มันขึ้นมาแล้วเฮาก็เห็น เจ้าจิมาหยัง หรือเธอจิมาหยัง ท่านจิมาหยัง มันก็สิบอกว่า จิมาลักของ จิมาปล้นมาจี้ มันก็จิว่าจั่งใดก็บ่ฮู้จักเรื่องสมมุติว่า บัดนี้เฮามีปืนอยู่เนี่ย เอาจับปืนให้เบิ่งเนี่ย เอาไหม อยากตายเลย จั่งซี้ครับ มันก็บ่เอาได้แล้ว เพราะมันย้านตาย อันนี้ก็คือการเรื่องโทสะ โมหะ โลภะนี่เห็น บ่แม่นตานี่เห็น ใจมันเห็น ใจมันสัมผัสอยู่ จึงว่าสัญญาความรู้ ขันธ์จึงว่าขันธ์อันนี้ รูปขันธ์อันนี้ รูปขันธ์อันนี้ก็เห็น เวทนาขันธ์ก็เห็นบัดนี้ สัญญาขันธ์ก็เห็น สังขารขันธ์ก็เห็น วิญญาณขันธ์ก็เห็นบัดนี้ อันนี้เพิ่นว่า มันเห็นแจ้ง มันรู้จริง จึงว่า มีวิตกวิจาร มีปีติ มีสุข มีเอกัคคตา เพิ่นว่าไปจั่งซั้น ตำราเพิ่นว่า เพิ่นจะว่าปฐมฌานต้องเป็นจั่งซั้น ทุติยฌานต้องเป็นจั่งซี้ ตติยฌานต้องเป็นจั่งซั้น จตุตถฌานต้องเป็นอย่างนั้น ปัญจมฌานต้องเป็นอย่างนั้น ตำราเพิ่นว่าอยู่พุ้น แต่ความจริงเฮานี่จิรู้เอง รู้เองแท้ๆ เนี่ยพอ บ่มีไผสิมาว่าให้ รู้บ่ได้ดอก เจ้าว่าพูดเหลือตัวแล้ว ว่าก็อย่าแล้ว บ่ได้เหลือ เนี่ยพอเลิก ถึงมีก็น้อยที่สุดหรือเบาไป เป็นจั่งซั้น บัดนี้คนมาว่าให้เฮาซั่น ตัวขันธ์อันนี้ ตัวรูปขันธ์เนี่ยเป็นคนฟัง ตัวสัญญาขันธ์นั้นบัดเนี่ย มันสิไปจำอยู่บ่อนมันฮู้หั่น นี่ จึงว่าเวทนาขันธ์ เวทนาก็เสวยอันมันบ่ทุกข์หั่นแหล้ว มันเห็นอยู่เด้ สัญญาความหมายรู้จำได้อันนี้พี้เด้ บ่แม่นว่าสิจำของเอาไว้บนหั่น เฮียนหนังสือว่าจั่งซั้น ตัว ก ว่าเฮ็ดจั่งซั้น ตัว ข อันนั้นเป็นเรื่องสัญญาอันหนึ่งอัน มันเป็นจั่งซั้นนี่ เรียกว่าสัญญาอันนี้กับสัญญาอันนั้นมันคนละสัญญากัน แต่ว่าหากว่าสัญญาคือกัน นั่นต้องเป็นจั่งซั้น จึงว่าสัญญาขันธ์ คนบ่มีสัญญาเด้ มันก็จำบ่ได้แล้ว มันก็ทำชั่ว พูดชั่ว คิดชั่ว ซั่นวะ สัญญาความจำเนี่ย อันสัญญาอย่างหยาบภาวะเนี่ย มันตรงกันข้ามโลด มันเป็นปฏิปักษ์ซึ่งกันและกันโลด จึงว่าเห็นแจ้งรู้จริง จึงว่ารูปอันนี้มีศีล ศีลว่าแต่ศีลซื่อๆ นี่ บ่ว่าศีล 5 ศีล 8 ศีล 10 ศีล 227 บ่ได้ว่าถึงอันนั้น เพราะรูปอันนี้มีขันธ์ ขันธ์หยัง ขันธ์ห้า รูปอันเนี้ย รูปขันธ์ เวทนาขันธ์ก็มีอันนี้นี่ อยู่นี่ เวทนาก็เสวยอารมณ์นั่นนี่ สัญญาขันธ์น่ะ สัญญาก็ความหมายรู้จำได้นั่นนี่ สังขารขันธ์เนี่ย สังขารขันธ์ก็อันมันปรุงมันแต่งนั่นแหละ มันเป็นวิญญาณขันธ์เด้ วิญญาณขันธ์ก็แปลว่ารู้นั่นแหละ ความเดียวกัน แต่หามาแยกเป็นกันคนละอย่าง เพิ่นเรียกว่า เอิ้นธาตุสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม ประชุมกันเข้า เพิ่นเอิ้นว่าเป็นคน เพิ่นว่า พ่อแม่ครูบาอาจารย์ว่าให้ฟังจังซั่น แต่เมื่อมาปฏิบัติแท้ๆ มันก็แม่น แต่มันหากบ่แม่นคืออย่างเพิ่นว่านั้น เมื่อมันเห็นมันรู้จังซี่แล้ว เป็นข้าศึกกันแท้ๆ บัดนี้เพิ่นเอิ้นว่าอริยบัญญัติ เป็นเอง อย่างพ่อก็ว่าอยู่เรื่อยๆ เนี่ย อย่างพ่อเดิน เรียกว่าย่างกลับไปกลับมาก็ได้ หรือว่าเดินจงกรมก็ได้ ฟากหนึ่งมันเป็นต้นหมากทัน ฟากหนึ่งบ่แม่นฟากดอก ส้นทางนั้นเป็นต้นหมากทัน ส้นทางนี้เป็นต้นคอย ย่างกลับไปกลับมาอยู่ อย่างพ่อเห็นแล้วเนี่ย โอ้ มันเป็นจังซี่เด้ ความเป็นพระ อย่างพ่อเป็นโยมอยู่แหละนี่ อย่าไปเชื่อ อย่างพ่อจึงบ่เชื่อตำรับตำรา ครูบาอาจารย์ว่า อย่างพ่อฟังซื่อๆ อย่างพ่อบ่เชื่อ ทดลองเบิ่งโลด อย่างพ่อเป็นคนชอบทดลอง อยากฮู้จักจริงหรือบ่จริง อย่างพ่ออยากฮู้จักจังซั่น ครูบาอาจารย์เพิ่นว่าให้ฟัง หากเป็นฆราวาสญาติโยมปฏิบัติธรรมะ ถ้ารู้แจ้งเห็นจริง เข้าใจจริงแล้ว ท่านเป็นเพศฆราวาสอยู่ บ่เกิน 7 วัน ตาย ว่าซั่น เพิ่นว่า ต้องไปบวช ว่าซั่น ต้องไปบวชเป็นพระ ถือเพศเหลืองยังมีอายุอยู่ได้ ดังนั้นหมู่แม่ออก พ่อออก ผู้ชายนะ ผู้หญิงคือกัน จึงบ่อยากปฏิบัติธรรมะ ย้านตาย เนี่ยพ่อบ่กลัวตายจังซั่น เนี่ยพ่อรู้แล้ว เข้าใจแล้ว นำมาว่าให้พี่ให้น้อง มาสอนคนอยู่เป็นโยม 2 ปีกับ 8 เดือนพุ้น เนี่ยพ่อสอน ทดลองเบิ่งกะแม่น และว่าอยากให้หมู่ฮู้จักกะแม่น ความจริงก็หนักใจสอน ให้ว่าสอนเมียเจ้าของ ว่าจังซั่นน่ะ ตั้งใจว่าจิสอน เพราะว่าเรารู้บุญคุณกันแล้ว จึงว่าบุญคุณผัวเมียอยู่ด้วยกันนี่ก็มีบุญคุณมาก บ่แม่นสิอยู่กันอย่างธรรมดาเด้ อยู่โดยความเคารพ แต่เฮาหากบ่ฮู้จักซื่อๆ เมื่อฮู้จักแล้วมันรู้จัก จึงว่าพระอริยบุคคลนั้นเป็นโลกิยะ โลกิยะ คือความสุขด้วยโลกิยะ อยู่กันด้วยความบ่ทุกข์ บัดนี้จิตใจบ่มีความทุกข์ อยู่กันด้วยธรรมะ อยู่กันด้วยคุณธรรม เพิ่นว่า จึงว่าให้เฮาฮู้จักหน้าที่ของเฮา อยู่กันด้วยคุณธรรมจริงๆ ถ้าหากว่าบ่อยากอยู่ด้วยกันก็อยู่แยกกันอยู่ก็ได้ จะอยู่ด้วยกันก็ได้ บ่เป็นหยัง เพิ่นว่าซั่น ตำราเพิ่นว่า พระโสดาบันบุคคลว่าซั่น ยังมีครอบครัวผัวเมียตามประเพณีโลก แต่บ่ไปตกอบายภูมิว่าซั่น หนังสือว่าจังซั่นเด้ ธรรมวิภาคปริเฉท 2 เนี่ย พ่อก็ได้อ่านเบิ่งนี่ ได้อ่านเบิ่ง แต่เนี่ย พ่ออ่านหนังสือบ่ได้ก็จริง แต่พี่ปองอ่าน เดี๋ยวนี้นี่เฮาไปเข้าใจว่าย้านตาย ย้านเป็นผัวปะเมียฮ้างกัน คันถ้าแม่ออกผู้หญิงนะ ย้านผัวไปบวชเนี่ย บัดนี้คันถ้าเป็นผู้ชายบ่อยากให้เมียไปปฏิบัติธรรมะ ย้านเมียไปติดวัด เนี่ย เป็นจังซั่น ย้านเมียออกจากตัวเอง คิดไปจังซั่น จึงว่าอันนั้นคิดผิด คิดบ่ตรงกับคำสอนของพระพุทธเจ้า จึงว่าตั้งใจปฏิบัติ จิรู้จริงๆ เรื่องนี้ โดยบ่ถามไผทั้งหมด เมื่อรู้อันนี้ เห็นอันนี้แล้ว มันจะเกิดความภูมิใจ มันจะเย็นให้ว่าเถอะไป มีคนอื่นมาตำหนิ มันสิความเย็นอันที่เข้ามาก่อน มีคนอื่นมายกย่อง มันก็จะบ่เป็นหยัง มันจะความเย็นอันนี้เข้ามาก่อน อันนี้หลวงพ่อเว้าความจริงสู่ให้ฟัง จึงว่ามีสุข มีปีติ มีเอกัคคตา เพิ่นว่าจังซั่น อันเอกัคคตานี่เพิ่นเอิ้นอารมณ์เดียว มีสุขนั่นคือมันบ่ทุกข์ มีปีติยินดีต่อการกระทำของเฮา จึงบ่ละ บ่เลิก บ่ทิ้ง วิธีอันนี้ยาพ่อทิ้งบ่ได้ เพราะยาพ่อปฏิบัติอยู่ทุกลมหายใจ ยาพ่อนอนอยู่ซั่น ยาพ่อก็เบิ่งใจยาพ่อ มันเป็นจั่งใดยาพ่อเบิ่ง ยาพ่อฮู้จัก จึงว่าเรื่องโลกกับเรื่องธรรมนี่ มันก็ปะกันบ่ได้ มันก็อยู่นำกัน ทิ้งออกจากกันบ่ได้ โลกก็แปลว่าโลกคือดินฟ้าอากาศ โลกคือหมู่สัตว์ โลกคือการงาน โลกคือความทุกข์ เนี่ย เพิ่นว่าหลายอย่าง บัดนี้คนมันต้องมีการปฏิบัติหน้าที่ติ เพิ่นเอิ้นโลกอันนี้ ธรรมบัดเนี่ย ธรรมคือตัวเฮาเนี่ยธรรม ธรรมทางจิต ธรรมทางใจ ธรรมความบ่มีทุกข์นั่นเรียกว่าธรรม ธรรมะเนี่ย อธรรมบัดเนี่ย ทำแล้วมันทุกข์ มันมีความเดือดร้อนสับสนวุ่นวาย เพิ่นเอิ้นอธรรมอันนั้น ธรรมะกับอธรรมเนี่ย จึงความเดียวกัน หากว่ากันคนละอย่างซื่อๆ แต่เมื่อบ่ฮู้จักนั้นก็ต้องฟังเพิ่นว่าไปซื่อๆ อันนี้แหละ คันได้ขั้นนี้แล้ว บ่ต้องถามไผ ยาพ่อบ่ถามไผจักเทื่อ บ่เคยถามจักเทื่อแท้ๆ ยาพ่อ ถูกบ่ ผิดบ่ บ่เคยถาม ไปจบไปสิ้นกันสิได้จั่งซี้ ยาพ่อบ่เคยถามจักเทื่อ เพราะยาพ่อสามารถว่า อันนี้แหละ เพิ่นเอิ้นสัมมาทิฏฐิ ความเห็นถูกต้องนี่แหละ ทีแรกก็เห็นแท้ๆ เนี่ย เห็นตัวเฮาแท้ๆ เห็นถูกต้องแท้ๆ อันเนี้ย บ่ได้เป็นเห็นผี บ่ได้ไปเห็นเทวดา บ่ได้ไปเห็นพระพุทธเจ้า อันนี้เอิ้นว่าสัมมาทิฏฐิ แปลความเห็นถูกต้อง คันถ้าบ่เห็นถูกอันนี้แล้ว บ่แม่นถูกต้อง ถูกต้องแต่ตำราซื่อๆ อันสัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตา อันนั้นมรรคแปด ทำการงานชอบ พูดชอบ ตำราเว้าเด้อันนั้น บ่แม่นคือยาพ่อว่านี่ เห็นถูกต้องต้องเห็นตัวเฮา อย่างแม่ออกนั่งอยู่เดี๋ยวนี้เนี่ย ผู้ใดนั่งจั่งใดก็ต้องเห็นตัวเฮา พริบตาอยู่เดี๋ยวนี้เนี่ยต้องเห็นตัวเฮา จริง ถูกต้องแท้ๆ อันนี้ ทำดีก็แม่นตัวเฮาทำ ทำชั่วก็แม่นตัวเฮาทำ เนี่ย ถูกต้องแท้ๆ จึงว่าได้ต้นทางแล้วบัดนี้ รู้จักแล้วบัดนี้ ความโลภ ความโกรธ ความหลงก็เบาลง ได้ต้นทางคือได้ต้นความคิดนี่แหละ มรรคเป็นผู้ปฏิบัติ เป็นข้อปฏิบัติหรือเป็นผู้ปฏิบัติ ตัวเฮานี่ปฏิบัติ ปฏิบัติจั่งซี้ เฮ็ดจั่งซี้ จึงเข้าใจจั่งซี้ มรรคต้องทำบ่อยๆ มรรคแปลว่าเบิ่ง หลวงพ่อเว้าจั่งซั้น ภาษาบ้านหลวงพ่อ หรือภาษาหลวงพ่อ มรรคแปลว่าเบิ่ง เบิ่งอันใด เอาสติหรือเอาจิตเอาใจเฮามาเบิ่งตัวเฮานี้ เบิ่งใจมันนึกมันคิดนี่ มรรคจึงแปลว่าเบิ่ง มรรคจึงเป็นข้อปฏิบัติ นิโรธจึงทำให้แจ้ง ทำไปมันแจ้ง มันเข้าใจจริง นิโรธจึงเอาพ้นไปก็ได้ ทำให้แจ้งก็ได้ จิว่าอย่างใดก็ได้ มันเรื่องมันเว้า มันเว้าหลาย เมื่อรู้จักจั่งซี้แล้วก็รู้จักละ ผีเทวดารู้จักคักๆ บัดนี้ ตายแล้วเกิด ตายแล้วไปตกนรก รู้จักขึ้นมาแล้ว หากบ่ทันสะอาดเทื่อ แต่รู้จักน้อยๆ แปลว่าเฮาได้ต้นทาง เฮาจิเดินไปหาพระพุทธเจ้า เดินไปหาพระธรรม เดินไปหาพระสงฆ์แท้ๆ บ่แม่นเดินแล้วจิย่างไปซั่น บ่แม่น อันนี้ เดินเพราะการกระทำ และมันจะเกิดปีติ เฮาอย่าไปติดปีติ อย่าไปติดความพอใจเท่านั้นละ เซาอยู่หั่นล่ะ บ่แม่นอันนั้น เฮ็ดเร่งเข้า จึงว่าอย่าไปดีใจที่มันฮู้ อย่าไปเสียใจที่มันบ่ฮู้ อย่าไปดีใจ อย่าไปเสียใจ ถ้าไปดีใจเสียใจมันติด เพิ่นเอิ้นปีติ คันว่าภาษาทางมันบ่ดี เพิ่นเอิ้นอุปาทาน คันว่าภาษาทางดีเนี่ย เพิ่นเอิ้นว่าปีติ ความอิ่มใจว่าซั่น อย่าอิ่มอย่าพอแค่นั้น ถ้าอิ่มถ้าพอแค่นั้นเนี่ย บ่ถึงจุดหมายปลายทาง แล้วก็ปฏิบัติไปสิ รู้จักเลิกละกิเลสตัณหาอุปาทานนี่ บ่แม่นมันเลิก เหมือนกับน้ำสี น้ำสีเต็มกระป๋องหนึ่ง คุณภาพมัน 100 เปอร์เซ็นต์ ไปย้อมผ้าขาว ถ้าหากเป็นสีดำ ผ้าจะดำหมด สีมันติด ถ้าเป็นสีแดง ผ้าก็จะแดงไปตามสี บัดนี้ถ้าเฮาเห็น เฮารู้ เฮาเข้าใจแล้ว น้ำย้อม น้ำสีเนี่ย เต็มกระป๋อง แต่เป็นน้ำย้อมไม้ หมดคุณภาพ เอาผ้าขาวไปย้อม บ่ติด ติดก็น้อยที่สุด ติดแล้วก็ซักออกง่ายโลด ล้างออกง่ายโลด จึงว่า ถ้ามีก็ต้องเฮาเห็นน่ะก็จิจืดออกไปโลด เรื่องอุปาทาน เรื่องหมู่นี้ มันเป็นจั่งซั้น จึงฮู้จักว่าผลมันเกิดขึ้นมาจั่งซั้น มรรคจึงเป็นข้อปฏิบัติ ผลคือเฮาได้รับนั่นแหละ จึงว่ามรรคผล มรรคกับผลจึงไปนำกัน มรรคจึงต้องทำ อย่าพูด อย่าคุย อย่าไปนั่งเล่น เป็นว่าซั่น มรรค ผลมันสิออกมาให้เฮาได้รับ ผู้อื่นบ่ได้รับจากเฮา ของหมู่นี้ จึงว่าซื้อบ่ได้ ขายบ่ได้ หาผู้อื่นทำแทนบ่ได้ จึงว่าเฮาเองเป็นคนรับ เฮาเองเป็นคนทำ มันเป็นอย่างนั้น ศีลก็คือกัน บ่ต้องไปได้รับกับพระเจ้าพระสงฆ์ มันมีอยู่แล้ว ศีลอันอย่างพ่อว่านี่ก็ได้ บัดนี้ก็รู้ว่ามีศีล คือศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ อย่างพ่อว่านะ ขันธ์กับตัวเฮานี่น่ะ มันมีศีลประจำตัวมัน บ่แม่นเอาศีลรูปขันธ์ไปเป็นศีลเวทนาขันธ์ บ่แม่น สิเอาศีลเวทนาขันธ์มาเป็นศีลรูปขันธ์นี่บ่แม่น อย่างคำว่าปาณาติปาตา เวระมณี สิกขาปะทัง สมาธิยา ให้รูปถือเนื้อนี่ก็บ่แม่น อทินนา ให้เป็นอันเวทนาถือนี่ก็บ่แม่น คือมันเฉพาะตัวมัน เฉพาะตัว เฉพาะตัวเด้ อย่างพ่อว่านี่ บ่แม่นสิจะมาถือร่วมกันจั่งซั้น จึงว่า อย่างพ่อว่า ภาษาบ้านอย่างพ่อ บ้านอย่างพ่อก็จะไปหาปูหาปลาหาเนื้อ ตั้งใจ จึงว่าให้มีอารมณ์เดียว อย่าไปจับอันนั้นอันนี้ มันคิดมาเห็นรู้เข้าใจ เนี่ย ผลมันสิเป็นจั่งซั้น มรรคคือเฮาเห็นเฮารู้ ถ้าหากเฮาบ่เห็น บ่รู้บ่เข้าใจแล้ว บ่มีมรรค ผลจึงบ่เกิด มันจะเกิดได้อย่างใด ของบ่เห็นบ่รู้เด้ มันต้องเห็นต้องรู้ต้องเข้าใจจริงๆ จึงว่าเรื่องตกนรก เรื่องไปสวรรค์นิพพานเนี่ย พ่อต้องเห็นแต่เดี๋ยวนี้ ต้องรู้แต่เดี๋ยวนี้ ทุกข์ก็ต้องเอาเดี๋ยวนี้ เนี่ยพ่อ สุขก็ต้องเอาเดี๋ยวนี้ หลีกทุกข์ได้ เพราะเห็นทุกข์แล้ว สุขเฮาก็เห็นแล้ว เฮาสิไปก็ได้ บ่ไปก็ได้ เพราะเฮาเห็นอยู่ เฮาอยู่นำเฮานี่เด้ เฮาก็เห็น เซานั่งก็เห็น นอนก็เห็น จึงว่าความคิดสับสนวุ่นวายจึงบ่เกิด เพราะเฮาเห็นอยู่เด้ หยุดได้ความคิดเนี่ย คนทุกข์นั้นคือว่าบ่เห็นความคิด คิดสับสนวุ่นวาย หยุดความคิดบ่ได้ ความคิดถูกปรุงแต่ง เพิ่นยังว่าภวกลิก เซาภวกลิกความคิดแบบนั้น หนีไปให้พ้น บ่แม่นหนี คือเฮายกระดับจิตก็ได้ หรือมันจะยกเองก็ได้ มันจะขึ้นสูง ขึ้นสูงกว่าอารมณ์อันนั้น เหมือนกับเด็กน้อยจะมาตีเฮาเนี่ย ตีแข้งตีขาพุ้น เฮาบ่เจ็บ เฮาผู้ใหญ่จับหัวมันกดลงก็ได้โลด จึงว่าเห็นความคิดแบบนั้น จึงว่าไปให้พ้น พ้นได้แท้ๆ ความคิดแบบนั้น มันคิดขึ้นมา เฮาเห็นจับมือกดไว้โลด สมมุติว่าเนี่ย อันเนี้ยพ่อว่า มันคิดขึ้นมา เอามือเฮาจับหัวมันกดไว้โลด มันลุกขึ้นมาต่อสู้เฮาบ่ได้ เดี๋ยวนี้นี่เฮาปฏิบัติขั้นแรกนี่ต่อสู้มันบ่ได้ เมื่อรู้รูปนามนี่ยิ่งต่อสู้มันบ่ได้ เมื่อรู้ปรมัตถ์แล้วต่อสู้มันได้ ล้มลุกคลุกคลานไป บางทีมันชนะเฮา เฮาชนะมัน เหมือนกับนักมวยขึ้นเวทีนั่นแหละ บัดนี้เฮาเอาชนะโทสะ โมหะ โลภะได้บัดนี้ ก็ลดน้อยไปแล้วกำลังมัน เฮาก็มีกำลังแรงขึ้นบัดนี้ สู้กันเข้าไป บัดนี้มันลดละกิเลสตัณหาอุปาทานกรรมหมู่นี้ได้ น้ำย้อมก็ไหม้เข้า ไหม้เข้าจนหมดสี บัดนี้ เห็นซื่อๆ มีซื่อๆ หากบ่มีคุณภาพ ฟังกัน มีอยู่น้ำย้อมนั่นก็ได้ หากหมดคุณภาพ เอาไปย้อมผ้าบ่ติด เพราะเฮาเอาชนะมันได้ อันโทสะ โมหะ โลภะ กิเลสตัณหาอุปาทานกรรมเนี่ยก็มีอยู่ ซื่อมันว่าอย่างนั้น แต่มันหากสิสู้เฮาบ่ได้ เฮาจึงว่าเฮาพ้นไปจากสิ่งเหล่านั้น ปีติก็ลดน้อยไปโลด ลดน้อยไปโลด เฮาสิเป็นปกติแล้วบัดนี้ เพราะเฮามีศีลแล้วบัดนี้ รูปก็เป็นปกติ เวทนาก็เป็นปกติ สัญญา สังขาร วิญญาณเป็นปกติ อันนั้นปกติแล้วก็สมบูรณ์ขึ้นมา รู้จักความสงบขึ้นโลดบัดนี้ ความสงบแบบนั้นเป็นอย่างนั้น ความสงบแบบนี้เป็นอย่างซี้ ความสงบอันนั้นเป็นสมถะ ความสงบอันนั้นเป็นวิปัสสนา ฮู้จัก โดยที่บ่ต้องถามไผโลดอันนี้ เพราะเฮามีสัญญารู้ เฮามีศีลแล้วเด้ จึงว่าอธิศีลสิกขา อธิจิตตสิกขา อธิปัญญาสิกขา ตำรา เมื่อหลวงพ่อปฏิบัติ หลวงพ่อรู้จักศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ ขันธ์แปลว่ารองรับ ขันธ์แปลว่าต่อสู้ สู้ได้ทุกอย่าง ดีก็สู้ได้ ชั่วก็สู้ได้ เพราะมันบ่เป็นหยัง เพราะขันธ์บริสุทธิ์แล้ว ว่าซั่น เพราะว่า เพราะร่างกายนี่ก็บริสุทธิ์แล้ว คันว่าร่างกายบ่บริสุทธิ์แล้วกินข้าวเป็นบ่ แต่อุจจาระปัสสาวะเป็นบ่ เอา มันก็ไปเป็น เรื่องหมู่นั้นมันเรื่องหนึ่ง คำว่าบริสุทธิ์นี่หมายถึงบ่สกปรก บ่ทำชั่ว บ่เฮ็ดชั่ว ว่าจั่งซั้นซื่อๆ นี่เด้ เนี่ยพอเข้าใจ จึงว่าฮู้จักปกติ ปกติแล้วก็อันใดมาแตะต้องฮู้จัก คือเฮานั่งอยู่เดี๋ยวนี้นี่นะ ผู้ใดมาตอแข้งตอขาตอใส่ เฮาจิฮู้จักทันที อันนั้นมันจิปรากฏขึ้นมา เฮาก็ฮู้จักทันทีที่เฮาเฮ็ดแล้วเด้ บ่ให้มันมาสู้เฮาได้แล้ว มันเป็นจั่งซั้น อันนี้ผลของมันจิเป็นจั่งซั้น เรื่องปฏิบัติแบบนี้ ถ้าหากบ่มักแบบนี้แล้ว บ่ต้องมาปฏิบัติแบบนี้ ถ้าผู้ใดมักแบบนี้แล้วปฏิบัติแบบนี้ ต้องเป็นไปแบบนี้ อันนี้บ่คืออันอื่น เนี่ยพอบอกไว้ซื่อๆ อันนี้ จึงว่าพระพุทธเจ้ากับคนธรรมดานี่คือกัน ยามใดเป็นธรรมดามันอยู่ซื่อๆ นี่ อันนั้นแหละ พระพุทธเจ้าน้อยๆ เกิดขึ้นแล้ว แต่เฮาบ่เห็นพระพุทธเจ้า เฮาไปซอกเอาบุญ ไปซอกเอากุศล เอามรรคผลนิพพาน ไปเอาบ่อนอื่น อันที่มันมีแล้วเฮาบ่เอา เฮาจึงบ่ได้ใช้มันง่าย มีผู้มาเว้าให้ฟังจั่งซี้แล้ว เฮาเอาปัจจุบันนี้โลด เฮาก็ได้ใช้ง่ายโลด เอาไปใช้กับการกับงานโลด เป็นจั่งซั้น ดังนั้นจึงว่ามรรคผลจึงเป็นตามลำดับ ตามลำดับกันขึ้นไป จนถึงที่สุด ที่สุดมันนั้นบ่ต้องถามไผ หากว่าหมู่แม่ออกก็ดี พ่อออกก็ดี หรือว่าจะญาติโยมก็ดี พระสงฆ์องค์เจ้าเฮานี่ก็ดี ทุกคน มันขาดออกจากกันแล้วมันจืด มันบ่มีความสืบต่อกันได้ บ้านเนี่ยพอ ว่าบ้านเนี่ยพอ เฮาต้มหน่อ ทางนี้ที่เคยต้มบ่ ต้มบ่ฮู้จัก ต้มหน่อไม้นี่ หน่อไม้ที่มันดิบมันขม พอดีเอามาต้มออกแล้ว น้ำขมมันออก มันจืดหมด แล้วกินหน่อไม้เลยบ่ขม น้ำมันก็เอาทิ้ง มันจะอยู่กับน้ำก็ ถึงจะแช่อยู่น้ำขมนั่นก็บ่ขมหน่อไม้ อันนี้ก็คือกัน จึงว่าเฮาเห็นแล้วกิเลสเหล่านั้นน่ะ มันจะกลับคืนมาสร้างให้เฮาอีกตื่มบ่ มันจืดออกจากกัน มันเป็นคนละส่วนกันเลย น้ำกับตะกอนจึงเป็นคนละอันกัน ตะกอนกับน้ำเป็นคนละ แต่จะอยู่นำกันก็ตามสร้าง จึงว่าเฮานี่ต้องหาวิธีเอาออก เอาตะกอนออกจากน้ำ เอาน้ำออกจากตะกอน แต่เอาออกบ่ได้ เฮาบ่มีวิทยาศาสตร์ มันหากเป็นเอง ความเป็นเองนั้นมันมีอยู่แล้ว บ่ยกเว้น ทุกคนเป็นอย่างนั้น ถ้าหากบ่เป็นอย่างนั้น บ่แม่นแบบนี้ แบบนี้จึงว่าแบบซื่อๆ เฮ็ดซื่อๆ เป็นซื่อๆ รู้ซื่อๆ เห็นซื่อๆ จึงว่าเป็นอัตถบัญญัติ ยากที่จะรู้ ยากที่จะเข้าใจ อริยบัญญัติมันตรงกันข้ามกับของชั่ว ของดีกับของชั่วตรงกันข้าม จึงว่าอยู่ด้วยกันบ่ได้ แต่ว่าอยู่ด้วยกันก็อยู่ได้ แต่มันบ่ได้อยู่ด้วยกัน คล้ายๆ คือเฮาเอาทองคำกับตะกั่ว หรือขี้ดิน หรือจิแม่นอิฐหินดินทรายก็ตามซ่าง เอาไปห่อไว้นำกัน อยู่นำกันได้ แต่หากบ่ได้อยู่นำกัน มันอยู่คนละส่วน อย่างเพชร เขาเจ้าไปขุดเพชรเนี่ย อยู่นำขี้ดินนั่นแหละ แต่เมื่อเอาออกจากกันแล้ว มันออกจากกันได้ เอาไปวางนำกัน มาอยู่นำกันได้ แต่มันเป็นเพชรอยู่แล้ว จั่งว่าคุณดีความงามเฮานั้น มันมีอยู่แล้ว เหมือนกับเพชรจมอยู่ในดินนั่นแหละ อยู่กับแร่กับตมนั่นแหละ เมื่อเฮาเอาออกมาเจียระไนออกแล้ว มันเป็นเพชร ขายได้ราคาก็แพง คนเฮานี่จึงว่าให้รู้จักคน และคุณค่าของคน ถ้าหากบ่รู้จักคน บ่รู้จักคุณค่าของคน บ่รู้จักหน้าที่ของคน มันก็เป็นแร่อมเพชรอยู่ซั่นแหล้ว เพชรก็ออกจากแร่บ่ได้ เมื่อเฮาออกจากตมจากคนแล้วก็เป็นเพชร เอาไปขายได้โลด แต่บ่แม่นสิขายคือเพชรนั่นเด้ อันนี้ สิออกจากสิ่งชั่วร้ายนั้นได้โลด ได้จริงๆ รับรองว่าบ่พลาด ถ้าหากเฮ็ดแบบนี้แล้ว แต่เฮ็ดแบบอื่นนั้นแท้ หลวงพ่อบ่ฮู้จัก หลวงพ่อบ่รู้ คันว่าหลวงพ่อว่าจั่งซี้ จิรู้แต่แบบหลวงพ่อว่าหั่นบ่ แบบอื่นบ่รู้หรอก หลวงพ่อบ่ฮู้จักอันนั้น หลวงพ่อจึงว่าตัดสินให้ไผบ่ได้ มีคนว่าเฮ็ดแบบใดก็รู้ ก็แม่น เพราะเขาเจ้าเฮ็ดแบบใดก็รู้ เขาเจ้าเฮ็ดแบบนั้นรู้ เขาเจ้าก็เฮ็ดแบบนั้น เขาเจ้าก็ต้องสอนแบบนั้น หลวงพ่อบ่สอนแบบหลวงพ่อบ่รู้ แบบหลวงพ่อรู้ หลวงพ่อต้องสอนแบบหลวงพ่อรู้ ไผสิเอาเรื่องใดมาให้สอนหลวงพ่อก็บ่เอา เพราะหลวงพ่อรู้เรื่องนี้ หลวงพ่อเข้าใจเรื่องนี้ จิเว้าแต่เรื่องนี้ การพูดการเว้ากันเนี่ย เว้าจนเท่าใดก็ว่าไปเถอะ จนปากเปียกพุ้นละ เว้ามาจั่งซั่นละอยู่ ตั้งแต่เส้นพ่อเส้นแม่ อธิบายเทศน์ก็อยู่ซั่น บ่เห็นมันเลิกละได้ หลวงพ่อนี่ เคยเทศน์ให้คนมาก็ปานนั้น แล้วผู้เทศน์ให้ตัวฟังก็ปานนั้น มันหากเลิกบ่ได้นี่ เว้าเป็น มันหากเลิกบ่ได้นี่ บัดมาเฮ็ดอันนี้ โอ้ มันคนละเรื่องกัน เลิกได้โลด เลิกได้ก็หลวงพ่อก็มาว่าแต่เรื่องหลวงพ่อนี่ หลวงพ่อบ่เว้าเอาเรื่องผู้อื่น เรื่องพระโสดามรรค พระโสดาผล พระสกิทาคามีมรรค ได้ญาณเท่านั้นอย่างอื่น อย่าพอบ่ว่า อย่าพอว่าบ่เป็น ว่าแล้วมันบ่ออกจากทุกข์ได้เนี่ย อันนั้น ได้กระแสพระนิพพานเป็นอย่างนั้นสิ อย่าพอบ่ว่า ได้กระแสพระนิพพาน อย่าพอกะว่า แต่หากอย่าพอบ่แล้ว คือได้ต้นทางความคิดนี่แหละ กระแสพระนิพพาน นิพพานคือมันอยู่นำเฮานี้ จึงว่าได้กระแส คันตำราเพิ่นว่าแนวหนึ่ง แต่ความเดียวกันนั่นเนาะ การตีปัญหา หรือการแปลหนังสือนั่น ถ้าตีปัญหาไปผิด แปลไปผิดแล้วปฏิบัติก็ผิดโลดบัดเดียว คนอินเดียพูดกับคนไทยพูด มันบ่ใช่มีความเดียวกัน แต่ความหมายอันเดียวกัน ให้ว่าคนทุกชาติทุกภาษา ทุกเพศทุกวัย ทุกลัทธิทุกนิกาย มีคือกันหมด ถือศาสนาใดก็มี นุ่งผ้าสีใดก็มี จึงว่าธรรมะแท้คือสิ่งเดียวกัน ปฏิบัติสิ่งเดียวกัน แต่ว่าระเบียบวินัยคนละอันกัน เป็นอย่างนั้น อย่างที่ญาติโยมเนี่ย อย่างพ่อได้เฮ็ดนำหมู่มาแล้วเนี่ย ญาติโยมผู้ที่เฮ็ดไร่เฮ็ดนา ทำมาค้าขายต้องถือศีลห้า ถือศีลแปดบ่ได้เนี่ย เพิ่นก็ว่าอันนี้ แต่ความจริงถือศีลห้าก็คือกัน ถือศีลแปดก็คือกัน ถือศีล 227 ก็คือกัน ถือศีล 300 ก็คือกัน เพราะคนหั้นเด้ คือกันหั้นแหละ จึงว่านุ่งผ้าสีใดก็เป็นคน ถือศีลใดก็เป็นคน บ่ใช่ว่าจิบ่ฮู้เด้ ถือศีลห้าบ่ฮู้ ถือศีลแปดยังจิฮู้ก็บ่แม่น บ่ถือศีลจิบ่ฮู้ก็บ่แม่น เพราะมันมีสมบูรณ์แล้ว ความสมบูรณ์แล้ว เฮาไปซอกหาของจริงเดี๋ยวนี้เนี่ย เฮาบ่ติดสมมุติ จึงว่าอันสมมุติอันมันมีจริง สมมุติมาว่าจึงเป็นสมมุติบัญญัติ โลกมันต้องอาศัยสมมุติ ตัวบทกฎหมายเป็นสมมุติ แต่ทิ้งสมมุติบ่ได้ เมื่อทิ้งสมมุติแล้วเลอะโลดบัดเดียว เลอะโลดบัดเดียว กฎหมายบ้านเมืองบ่มีเด้ บ่เคารพกฎหมายเด้ มีกฎหมายอยู่ซุมื้อเดี๋ยวนี้ คนทำผิดเอาไปติดคุกติดตาราง เท่านั้นปีเท่านี้ มันยังฝ่าฝืนไปเฮ็ดอยู่เด้ สมมุติปานนั้นล่ะ บังคับปานนั้นมันยังเฮ็ด อันนี้จิไปว่าแม่นหยัง คนบ่มีคุณธรรมก็ฝ่าฝืนวินัยซั่นวะ มันก็บ่เฮ็ดตามระเบียบวินัยซั่นวะ คนมีธรรมะแล้วบ่เว้าก็ได้ ถ้าหากคนมีธรรมะจริงๆ มีคุณธรรมจริงๆ ต้องเคารพระเบียบ ต้องเคารพวินัย ต้องเคารพตัวเอง เป็นอย่างนั้น อันนี้คนมันบ่เป็นอย่างนั้นเด้ ที่อย่างพ่อเบิ่งอยู่ ผู้ดีก็มีหลาย ผู้ชั่วก็มีคือกัน แต่ความจริงแล้วคนดีมีหลายกว่าคนชั่ว ถ้าคนชั่วเนี่ยมีเท่ากับคนดีแล้ว โอ้ย อยู่บ่ได้แท้ๆ สมมุติกันซื่อๆ เนี่ย บ้านเฮาเนี่ย คนปุ้นคนจี้ คนลักขโมยของกันนั้น ด่ากันนั้น กินเหล้าเมาสุรา จำนวน 100 คน เอาคิดจำนวน 100 คน บ่ถึง 10 คนดอก อันคนขี้ลักมักจก คนปุ้นคนจี้ คนกินเหล้าเมาสุรา เล่นการพนันเฮ่ตามถนน บ่ถึง 10 คน ถ้าหากคนนั้นมีขึ้นถึง 20 คนแล้ว ยากกว่านี้อีกตื่ม ถ้าหากเฮาพยายามจัดการกับสิ่งเหล่านั้นออกให้หมด บ้านเมืองก็ราบรื่น ก็บ่มีอันธพาลเกิดขึ้นซั่นเนาะ จึงว่ากฎหมายเขาต้องมีไว้ เพื่อปราบคนหมู่นั้น คนหมู่นั้นมารู้ธรรมะแล้วจั่งซี้ บ่ต้องมีคุก บ่ต้องมีตาราง บ่ต้องมีตำรวจทหารก็ได้ เฮาเห็นอยู่เด้ซุมื้อเดี๋ยวนี้นี่ ตำรวจเพื่อหยัง เพื่อปราบผู้ร้าย คนขี้ลักมักจกเนี่ย ทหารมีเพื่อหยัง เพื่อปราบศัตรูเนี่ย ดังนั้นมันต้องมีศัตรู เขาต้องมีขึ้นไว้ อันนี้วินัยก็คือกัน ถ้าหากมีธรรมะทุกเพศทุกวัยทุกประเทศ มีธรรมะคือใจอันเดียวกันเนี่ย ยังจะไปตั้งผู้ใด ผู้ใดก็คือกันทุกคนแล้ว มันบ่เป็นอย่างนั้นได้ ประโยชน์ เอาสมมุติบัญญัติมาว่า จึงให้รู้จักสมมุติจริงๆ สมมุติบัญญัตินั้นจึงมากหลาย ปรมัตถ์เป็นของจริง จริงโดยสมมุติเนี่ยอันหนึ่ง มันได้ปรมัตถ์บัญญัติ บัญญัติขึ้นโดยสมมุติอันหนึ่ง บัญญัติโดยจริงอันหนึ่ง ที่ว่าเป็นบัญญัติขึ้นมา อัฏฐบัญญัติ ยากที่จะดูไปอย่างที่ ยากที่จะรู้ตรงนี้ อริยบัญญัติ ผู้ที่เป็นอริยบุคคลจึงจะรู้ได้ เข้าใจได้ เลิกละความชั่วได้ บ่ฝ่าฝืนไปได้แท้ เพิ่นเอิ้นอริยบุคคล อริ เพิ่นจึงว่าแปลว่าข้าศึก ยะ เพิ่นจึงว่าแปลว่าพ้นไปแล้ว จากข้าศึกเหล่านั้นแล้ว เพิ่นว่าจั่งซั้น มันสมมุติว่าอันนี้ก็ได้ แล้วผู้ใดเป็นก็จิมีผู้หั้นล่ะ อยู่นำผู้หั้นล่ะว่า ผู้ใดเป็นก็จิอยู่นำผู้หั้นว่า อันความเว้าเนี่ยเว้าซื่อๆ ยังให้ฮู้จัก ฮู้จักจริงๆ เรื่องนี้ รับรองบอกว่าไม่พลาด ตอนนี้ที่อย่างพ่อเว้าเดี๋ยวนี้นี่นะ ถ้าหากยังบ่ทันเป็นเดี๋ยวนี้นี่นะ เมื่อเฮาจิตายจวนจะหมดลมหายใจต้องแน่นอนที่สุด เว้นบ่ได้ อันหนึ่งเฮาปีหน้าเพิ่นยังจิมีเงิน กับเฮามีเงินเดี๋ยวนี้นี่ ไผสิเอาอันใด แต่อาหารปีหน้าพุ้นยังสิกิน กับเฮากินเดี๋ยวนี้ ไผสิเอาอันใด ถ้าคนมีปัญญาก็ต้องเอามื้อนี้เงิน คันว่าไปดูฤกษ์ดูยามดูโชค โอ้ มื้ออื่นสิถืกลอตเตอรี่เด้อ กับถืกมื้อนี้มันมื้อใดมันสิดี ถืกลอตเตอรี่ มื้ออื่นพุ้นยังสิถืก ว่าซั่น ถืกลอตเตอรี่ บางทีเฮาตายก่อนบ่ทันถืกลอตเตอรี่ก็ได้ ถืกเดี๋ยวนี้นี่ ถืกลอตเตอรี่เดี๋ยวนี้นี่ ว่าซั่น มีเงินเดี๋ยวนี้นี่ ว่าซั่น อาหารปรุงมาแล้วมื้ออื่นยังกิน ว่าซั่น ตายแล้วสิได้กินบ่ กินเดี๋ยวนี้นี่มันดี ว่าซั่น เนี่ย เพราะว่าจึงว่า เอานิพพานไปใช้กับการกับงาน ทุกคนประสบแท้ๆ ถ้าหากบ่ประสบเดี๋ยวนี้ก็จวนจะหมดลมหายใจต้องแน่นอนที่สุด เรื่องนี้เนี่ย พอคิดว่าเป็นจั่งซั้นแท้ๆ เพราะต้องการจั่งซั้นแท้ๆ เนี่ย พอได้ว่ามาหลายปีแล้ว ว่าสอนพี่สอนน้อง สอนลูกสอนหลาน สอนเพื่อน สอนลูกสอนเมียเนี่ย พ่อก็สอน สอนแม่สอนพ่อเนี่ย พ่อก็สอน แต่บ่แม่นพ่อเนี่ย พ่อ บ่แม่นแม่เนี่ย พ่อ รุ่นพ่อรุ่นแม่ ว่าซั่น รุ่นอ้ายรุ่นพี่ รุ่นน้อง เนี่ย สอนมาหลายคนแล้ว เขาเจ้ากับผู้ใดฮู้ เขาเจ้าก็ว่าคือกันนั่นน่ะ เอาแหละ ที่ได้พูดธรรมะให้ฟังวันนี้ก็เห็นว่าสมควรแก่เวลาแล้ว ท้ายที่สุดนี้อาตมาพร้อมด้วยพระสงฆ์และญาติโยมมานั่งฟังธรรมะอยู่ ณ สถานที่นี้ อาตมาขออ้างอิงเอาคุณของพระพุทธเจ้า และพระธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และคุณของพระอรหันตาสาวกพระสัมมาสัมพุทธเจ้า ยังมาเตือนจิตสะกิดใจของพวกเรา ให้พวกเราได้มีฉันทะความพอใจ หนักแน่นต่อการกระทำ ไผสิว่าจั่งใดก็ตามซ่าง เรื่องของคนอื่นบ่แม่นเรื่องของเรา ให้เราเชื่อมั่นในการกระทำของเรา เพราะพระพุทธเจ้าเพิ่นตรัสรู้เพราะการทำทางจิตทางใจ คนอื่นสิว่าทำอันใดก็ได้ดอก อันนั้นก็เรื่องของเพิ่น เฮาต้องทำเรื่องนี้ ดังนั้นขอให้ทุกคนทุกคนจงประสบพบเห็นเอาชีวิตอันบริสุทธิ์ สะอาดสว่างสงบ ว่องไว มีสติปัญญาเข้มแข็ง รู้แจ้งเห็นจริง ในชีวิตนี้หรืออันใกล้ๆ ได้จงทุกๆ คนเทอญ นี่มันคุกเข่ากับกราบ เมื่อวานนี้นะฮะ หลังจากที่หลวงพ่อได้เทศน์บอกว่าให้ทำจังหวะให้เร็วขึ้นนะฮะ ก็หลังจากนั้นก็ไปทำประมาณสักบ่าย 2 โมงกว่าก็ไปนั่งทำ ทำอยู่สักประมาณสักครึ่งชั่วโมงนะฮะ ก็มีน้ำตาเนี่ยไหลออกมานะฮะ ก็อยู่สักครู่หนึ่งก็นึกถึงคำหลวงพ่อว่า ปิติไม่ให้เอาละเสีย พอนึกอย่างนี้ก็น้ำตาก็หยุดก็ไม่ไหลนะฮะ ก็ทำต่อไปอีก ตอนนี้พอหลังจากทำก็รู้สึกมันก็หายเจ็บหายอะไร ก็ทำได้อีกนานนะฮะ ก็สบายขึ้น จนกระทั่งเขากวาดลานบ้าน ลานนะฮะ ก็เลยเลิกแล้วก็มาช่วยเขากวาด ทำอย่างนี้ถูกหรือเปล่า มันเป็นปีติ อันนั้นแหละเพิ่นว่า คนทั่วไปจะว่าปีติความอิ่มใจ ความพอใจ อย่าไปติด ถ้าไปติดอันนี้ก็เหมือนท่านที่ว่า น้ำกับตม มันอยู่นำกัน เฮายังแยกกันบ่ได้ เพราะเรายังบ่รู้จักมันมา เฮาบ่รู้จัก อันนี้เพิ่นเอิ้นปีติ คันว่าภาษาทางดีเพิ่นเอิ้นปีติ คันภาษาทางชั่วเพิ่นเอิ้นอุปาทาน แต่ความเดียวกันนะ ปีติกับอุปาทานมันยึดอยู่ มันเห็น เฮาบ่รู้จักว่ามันเป็น บ่รู้จักอันนี้เขาเป็นลักษณะ เพิ่นเอิ้นว่าตามหนังสือเพิ่นว่า พระโสดาบันบุคคลว่าซั่น ยังมีครอบครัวผัวเมียตามประเพณีโลกว่าซั่น แต่บ่ไปตกนรก ยังมีอยู่ เรื่องเหล่านี้ยังมีอยู่ แต่ว่าจิโกรธนั่นแหละเบาแล้วทางโกรธอะ จิมีทางนี้อยู่ เพิ่นจะว่า อย่าไปติด ปีติเกิดขึ้นต้องสลัดทิ้งเลย บ่ต้องเอา เอาซื่อๆ พี้นะ ค่ะ อันนั้นมันก็ดีอยู่ ดีอยู่ หากบ่ทุกข์ แต่มันหากทุกข์ เพิ่นจะว่ามืดสีขาวกับมืดสีดำมันต่างกัน ค่ะ มืดสีดำบ่ฮู้จักทางไป มืดสีขาวมันยังพอใจอยู่ มันเป็นจั่งซั่น มันยังเป็น เอิ้นปีติ ค่ะ จั่งว่าอย่าเอา เอาซื่อๆ นี่ เอาอันมันอยู่เดี๋ยวนี้นี่นะ เฮ็ดไปเฮ็ดไปมา อันนั้นมันสิหมดทั้งสองทางนี่นะ จั่งว่าเป็นเดินทางสายกลาง เพิ่นเอิ้นสัมมาทิฏฐิ อยู่ตรงกลาง ดีใจก็บ่เอา เสียใจก็บ่เอา ปีติก็บ่เอา โกรธก็บ่เอา อยู่ซื่อๆ เนี่ย เห็นมันมา โอ้ อันนั้นเป็นปีติเด้ เรียนมาครั้งนี้ สมมุติอันนั้น โอ้ มันโลภ โทสะ โมหะเกิดขึ้น มันเฮาอยู่ตรงกลาง เพิ่นเอิ้นว่าเดินตรงกลาง อยู่ตรงกลาง เป็นสัมมาทิฏฐิ เดินทางสายกลาง คำว่าเดินทางสายกลางนี่ก็ยากคำพูด อยู่ตรงกลางนี่แหละ เพิ่นเอิ้นเดินทางสายกลาง ให้เฮาฮู้จักเห็นทุกอย่างนี่แหละ จึงว่าเห็นทุกอย่าง บ่มีชื่อว่าเห็นอันนั้นขาดอันนี้ ยังบ่ทันสมบูรณ์นะ คันเห็นทุกอย่างแล้วสมบูรณ์แล้ว เป็น แต่ก็สบาย เออ สบาย ค่ะ เฮ็ดไปเรื่อยๆ ไปเลย มันเป็น โอ้ เอาละ มันดี เป็นแล้วก็แล้วไป อย่าไปติดมัน ค่ะ อย่าไปยึดไปถือ บางคนเนี่ย พอเห็น เดินจงกรมอยู่ มาเกิดความรู้ มันไปจดบันทึกว่า โอ้ย ผู้หั้นน่ะถืกอุปาทานยึดแล้ว ย่านมันหลง มันลืมอารมณ์ อุปาทานแล้วนั่นน่ะ อุปาทานแล้วไปยากที่สุด แต่มันได้อยู่ เราว่าเขาเจ้าได้อยู่ ได้ก็ได้แบบนั้น บ่แม่นได้ความบริสุทธิ์ ได้ความยึดความถือ ความยึดความถือกับความบ่ยึดบ่ถือเนี่ย มันจะเป็นจั่งใดเนี่ย อันนี้ก็ยึดนี่ พอที่เขาปลุกเนี่ยมันหลุดออกโลดเด้ อันนี้บ่ยึดบ่ถือ คันนี้ยึดถือเนี่ย บ่ลง มันติด ว่านึกหาความฮู้อันนั้น นึกหาความรู้อันนั้น มันติดอยู่จั่งซี้ มันเลยไปบ่ได้ บัดนี้พอดีมาปั๊บ ปั๊บจั่งซี้ มันบ่ยึดบ่ถือก็ไปได้ง่าย มันเบา เป็นจั่งซั้น ที่เราให้ฟัง ค่ะ เข้าใจดีไหม ค่ะ แต่ก่อนจะได้มันตัวมันวูบๆ ก่อน นั่นแหละมันเป็น วู บ ค่ะ วูบ แล้วก็ตื่นแล้วก็ร้องไห้ นั่นแหละ มายาของจิตใจ ค่ะ ใจมันเป็นนะ รูปอันนี้มันบ่ได้เป็นนะ ใจมันเป็นเอง ใจเองจั่งว่า อันนั้นเพิ่นเอิ้นอัฏฐบัญญัติ อริยบัญญัติ อัฏฐแปลว่ายากที่จะเห็นจิตใจมันปรากฏขึ้นมา เมื่ออริยบัญญัติเห็นว่ามันเป็นอุปสรรคต่อกันแล้วเนี่ย มันเอิ้นอริยบัญญัติ เพิ่นเว้าจั่งซั้น ตำราเพิ่นสมมุติว่าจั่งซั้น อยากให้เข้าใจ มีปัญหาหยังถาม เอาว่าเดิน จับไมค์หรือว่าให้ไมค์ ที่ว่าปฏิบัติธรรมเคลื่อนไหวเนี่ยค่ะ เพื่อที่ว่าเป็นอุบายค่ะ เนี่ยค่ะ เวลาเดินที่ปฏิบัติเองนะคะ เวลาเดินจงกรมแล้วจะมีความรู้สึกว่าสายตายังรับรู้ค่ะ แล้วที่ว่าอุบายนี่เพื่อที่จะให้หยุด หยุดนี่หมายถึงหยุดอะไรคะ หรือว่าคือตาเรายังรับรู้ แต่ขณะเดียวกันเราก็เดินอยู่ คือจุดประสงค์คือว่าต้องการให้รับรู้ว่าเราเดิน หรือว่าให้เรารับรู้ว่าสิ่งที่มากระทบนี่ด้วยสายตาที่เห็นด้วย หรือว่าให้หยุดสายตาที่เห็น เพียงแต่ให้รับรู้ว่าเรากำลังเดิน นี่แหละมันความเข้าใจมัน คือจะให้ไปหยุดโทสะโมหะโลภะพุ้น ค่ะ ให้มันรับรู้ แต่บ่ให้มันเกิดขึ้น ค่ะ ตานี่เห็น จิโกรธขึ้น มันหยุดได้ อย่าให้มันโกรธขึ้น ตานี่ห้ามบ่ได้ มันต้องเห็น ค่ะ หูนี่ห้ามบ่ได้ มันต้องฟังได้ อันที่ส่วนมันโกรธมันต้องหยุดได้ เนี่ย เพราะว่าเมื่อกี้เดียว น้ำกับตะกอนมันอยู่นำกัน ค่ะ แต่แยกกันออกได้ แต่มันยังอยู่นำกัน เฮาจะบ่มีวิทยาศาสตร์ที่ว่าเฮามี เอาออกจากกันบ่เป็นเด้เฮา ทางวิทยาศาสตร์เขาจะแยกออกจากกันได้ แยกจากกันอย่างข้าวเปลือกเขาเนี่ย เอาไปโยนเข้าโรงสีแล้วโรงสีมันสิบดเอาแกบเอาหำไปตัวหนึ่ง เข้าทีหนึ่งทีสองมันสิไปคนละอันกัน เฮาเฮ็ดบ่ได้จั่งซั้น และใจมันสิเป็นเอง พระเจ้าบุญมีความเจ้า ความเป็นเองมันมีอยู่แล้ว แต่เฮาบ่รู้จักซื่อๆ ไปแยกมันบ่ได้ อันเฮายังว่าสิแยกกันในอันนี้ เฮายังบ่ได้เข้าใจซื่อ เฮาบ่เข้าใจจึงได้เป็นจั่งซั้น เมื่อเฮาเข้าใจแล้วบ่ต้องถามไผจักคน เดี๋ยวตั้งใจทำซื่อๆ นี่นะ ค่ะ ทำมันสิเป็นหยังก็ตามซ่าง เฮ็ดซื่อๆ นี่นะ ฮู้ก็ฮู้ซื่อๆ นี่นะ ค่ะ เดี๋ยวนี้อยู่ซื่อๆ แม่นบ่ แม่นบ่ เดี๋ยวนี้เนี่ย จิตใจอยู่ซื่อๆ แม่นบ่ ค่ะ เนี่ย อันความอยู่ซื่อๆ นี่มันมีอยู่แล้ว เฮาหากบ่ฮู้จักซื่อๆ อันใดมากระทบเฮาสิเห็นโลด บัดนี้ต่อไปจึงมันสิแยกเอาผู้เดียวมัน บ่แม่นเฮาสิไปแยกด้วยมือ บ่แม่นสิไปหาเอาเครื่องยนต์กลไกมาคบอันนั้นนี่ออก บ่แม่น มันเป็นแล้ว หยังว่า ค่ะ เฮาสิตายนี่มันก็สิเป็นจั่งซี้อยู่นี่นะ จึงว่าอาหารเฮาปรุงไว้ปีหน้านี่สิกินบ่ มื้ออื่นสิถืกลอตเตอรี่บ่ ถืกมื้อนี้มันก็ดีกว่ามื้ออื่นถืกแล้วถืกลอตเตอรี่ กินเดี๋ยวนี้นี่มันก็สิดีกว่ามื้ออื่นยังกินว่ากินอาหาร จึงว่าจะไปรอเฮ็ดหยัง อันไปรอเพิ่นนั่น เรื่องของเพิ่นผู้อื่น เพิ่นรอไปเนี่ย พอบ่ได้ว่าหยัง อย่างพอสิถืกลอตเตอรี่มื้อนี้ อันถืกมื้ออื่นเนี่ย โอ้ย บ่เอาแล้วเนี่ย พอ ปีหน้าเพิ่นยังสิถืก แฮ่งบ่เอาอีก ซึ่งซ้ำมันไกล สมมุติว่า หนูนะ ค่ะ สิถืกลอตเตอรี่ ปีหน้ายังสิถืก ค่ะ แล้วก็ว่าเดือนหน้ายังสิถืก ค่ะ แล้วก็อีกอาทิตย์หน้ายังสิถืก กับถืกอาทิตย์นี้ กับถืกปัจจุบันนี้ อันไหนสิดี ก็ปัจจุบันดีกว่า เออ คันท่านต้องการปัจจุบันก็ต้องรู้จักจั่งซี้เนี่ย คนบ่ต้องรอไผ เฮาก็ต้องเห็นใจเฮาเนี่ย โอ้ มันเป็นจั่งซี้ก็ต้องรู้จักด้วยกันว่า อาหารแต่งมาเนี่ย ปีหน้ายังสิกิน มันสิบูด มันสิเน่าเท่าใดบ่รู้จักเลยบัดนี้ แล้วเดือนหน้ายังสิกินบัดนี้ มันสิบูดสิเน่า เฮาสิเห็น สิรู้จักมันบ่บัดนี้ บัดนี้เฮาแต่งมากินโลดเดี๋ยวนี้เนี่ย มันก็สิลดลง เรื่องตายไปแล้วสิเอาสวรรค์นิพพาน อย่าคิดไปเว้าเถิด อย่างพ่อว่า เรื่องตายแล้วมันไผสิไปเห็น สิมาสอนอิหยัง สอนเรื่องตายแล้วเนี่ย เอาสอนกันแต่เมื่อมันเป็นเนี่ย ให้มันพ้นทุกข์ไปได้เดี๋ยวนี้เนี่ย พระพุทธเจ้าสอนแต่เรื่องทุกข์เท่านั้นเอง จึงว่าเนี่ยพ่อว่าบ่คือหมู่เนี่ย พ่อว่าไปตามอุดมการณ์เนี่ยพ่อ ไผสิว่าจั่งใดก็ตามเนี่ยพ่อบ่เชื่อ เพราะเนี่ยพ่อต้องการจั่งซี้ เพราะทุกคนก็ต้องการจั่งซี้ แต่หากบ่อยากเว้าจั่งซี้ เพราะว่า เอาสมมุติให้ฟังนะ เอามือแบๆ สิไปจกอัน ให้ว่าจั่งใด๋ เฮาไปจกนี่ ว่าจั่งใด๋ เอามือไปซุกใส่กอง ให้ว่ากองแบงก์ กองกระดาษเนาะ จกจั่งซี้ ทอดมาสิ บ่ติดเด้กระดาษก็ได้ ทองคำก็บ่ติด เพชรก็บ่ติดจั่งซี้ จกออกมา ว่าจั่งใด๋ ล่วง ล่วงสิ ล่วง ล่วงสิ หลวงพ่อบ่จัก จกเข้าไปสิ กำจั่งซี้ปุ๊บ ติดแล้วแม่นบ่ คันเช่นซี้ทอดมาบ่ติด อันนี้มันจกเข้ามางอสิเนี่ย มันก็ติดออกมาโลดนี่ จึงว่าคนบ่รู้จักกลไกนโยบายเท่านั้นซื่อๆ คนที่ว่านั่นบ่นี่ก็จิ ก่อนๆ นั่นสิมันก็ได้นะ จึงว่าตายแล้วจึงออกสวรรค์นิพพาน อ้าว นี่มาจั่งใด๋เนี่ย มือมันก่อนเอาอยู่ว่า จึงว่าแม่นเขาเว้าความจริงให้เขาฟังบ่ จึงว่าหูทิพย์ตาทิพย์จึงสามารถที่จะมองเห็น แม้สิเว้าธรรมะบทใด เนี่ยพ่อก็รู้จัก เนี่ยพ่อบ่เอาตาทิพย์หูทิพย์อย่างผู้อื่นเว้า เนี่ยพ่อรู้จักจั่งซี้ โอ้ คำพูดมันมือมันก่อนจั่งซี้ มันงอจั่งซี้ ปวดมันมาแม่นบ่ มาแม่นบ่ นอนที่กำแน่นๆ ซ้ำ เนี่ยมันเป็นจั่งซั้นเด้ จึงว่ารู้จักคำจกออกมาซื่อๆ จั่งซี้ มันบ่ติดออกมา แล้วเบิ่งแม่ เนี่ยพ่อสังเกตอยู่หลายอย่าง โอ้โห มันหลายอย่าง ร้อยแปดพันประการ โอ้ จริงแท้มีน้อย แต่อันบ่จริงนั้นมีมาก แต่ว่าจริงมีน้อย จึงว่าอาหารเนี่ยมีตั้งแต่ปรุงอยู่บ่เซาจักเทื่อ เนื้อแท้ๆ นั้นบ่ค่อยมี มีแต่ดูกแต่ก้าง เป็นจั่งซั้น จึงว่าคนเว้าธรรมะจึงบ่คือกัน ผู้หนึ่งเว้าสดๆ คนบ่ชอบ สดๆ บ่ชอบแท้ๆ มันบ่มีรสเด้ คนเนี่ยปรุงได้ เอาดูกใส่ได้ เอาผักอันนั้นเนี่ย โอ้ ฟังดีม่วนมาก พอใจแน่ มันถูกปรุงไปแล้ว เขาไปยกกระดุ้ง บ้านอย่างพ่อเอิ้นกระดุ้ง ยกปลา เคยเห็นไหม นะ ปลา เขาไปยกเอากระดุ้ง เขายกเพื่อหยัง ยกซื่อๆ บ่รู้ยกเพื่อหยัง ก็ของ ยกเพื่อของ ยกเอาปลาไปบ่ อันนี้ก็ให้รู้จัก ยกขึ้นมาเขาหวังตัวปลา คันถ้าบ่หวังตัวปลาเขาบ่ยก เขาแช่ไว้หั่นแหละ อันนี้ อันหนูเรียนปริญญามาเนี่ย มันเป็นเรื่องตัวกระดาษหนังสือ อันปัญญาหลวงพ่อนี่บ่ได้แม่นอย่างนั้น อันนั้นก็แม่นคือกัน แต่ว่าคันบ่มีกระดาษ บ่มีน้ำหมึก มันก็บ่เป็นตัวหนังสือขึ้นมา มันเป็นตัวหนังสืออันนั้น อันนี้มันมีตนโตเขาอยู่นี่แล้วนะ จะเอาของจริงนี่นะ เฮ็ดให้รู้จักของจริงนี่นะ จึงว่า แต่เราบ่รู้จักมันเท่านั้นเอง เดี๋ยวนี้จึงว่า เฮ็ดอาหารปีหน้าเพิ่นยังกิน มันบูดมันเน่า คันว่าถืกลอตเตอรี่ไปดูฤกษ์ดูยาม ปีหน้าสิมีโชคเด้อ เอ้า ปีหน้าเพิ่นยังสิโชค บางทีบ่ทันได้โชคตายไปก็มีเด้ จะไปดูฤกษ์ดูยามเฮ็ดหยัง สิไปที่ใดเดี๋ยวนี้ สมมุติสิออกไปถนนพุ้นนะ ไปดึกๆ นะ ว่าซั่น รถบ่ทันมี สิไปได้บ่ มันไปบ่ได้ ไปฮอดนี่คันว่ารถบ่ออกมา ก็ยังบ่ได้ไปบ่ได้หยัง ไปให้มันถืกกับเวลารถมา รถบ่าเดียว เขาไปนั่งท่ารถอย่าง พอรถมาปุ๊บไปรถได้สบาย บ่ต้องดูฤกษ์ดูยาม อย่าไปลงคูนะ ย่างข้ามคลอง อย่าไปตกคูหั่นก็แล้วกัน อย่าไปตกคูหั่นก็แล้วกันนะ ย่างให้มันดีๆ แล้วมีไฟไปสิ ก็บ่ตกคูตกคลอง ย่างก็ไปถึงรถบ่าเดียว อันนี้ก็คือการ เพิ่นบอกแล้ว ให้รู้สึกตัว ตื่นตัว รู้สึกใจ ตื่นใจ มันนึก มันคิด อันนี้ก็น้อยๆ แต่คนบ่ชอบมันก็ไปนั่งสิ คนชอบนั่งหลับตา มันงามเด้ งามกับสวยกับสะอาดเนี่ย มันเรียบร้อยดีนำ อันนี้สิ มันบ่เรียบร้อยอะสิ เขาเจ้าบ่ชอบ อันนี้แหละที่ว่าสิ่งที่ดีๆ คนบ่ค่อยชอบ คันเอากระดูกให้กินเนี่ยชอบโลดก็ดี อาหารดีๆ เนี่ย เนื้อสดๆ เนี่ยบ่เอา คันเอาก้าง เอาหยังเนี่ย กินโลดเนี่ย อันนี้ก็ว่าให้ฟังซื่อๆ บ้านอย่างพ่อมีหมา มีแมว บ้านอย่างพ่อ กินข้าวเนี่ยก้างเลยเอาเหลือไว้ให้หมาให้แมวกิน อย่างพ่อ บ้านอย่างพ่อ คนกินแต่เนื้อ บัดนี้ปรุงอาหารให้คนกินเนี่ยนะ เอาแต่ก้างมาใส่ เนื้อบ่อยากใส่ เป็นอย่างนั้น เรียกว่าเอามือสดๆ จกเข้าไปจั่งซี้ ว่าไง เมื่อกี้เนี่ยลืมถึงแล้ว ล้วงเข้าไปสิ มันบ่ติด ดึงออกมา คันเอาล้วงไปสิ งอๆ สิ ติดมาโลด มันเป็นอย่างนั้น โอ้ ยากเด้ว่าเนี่ย บ่อยากเข้าใจ แต่ว่าให้รู้สึก รู้สึกเฉยๆ รู้สึกเฉยๆ คันคิดก็ปรุงแล้วเนี่ยนะ ค่ะ ปรุงแล้วเนี่ย เพิ่นว่า เขาบอกกะลิกอย่าไปอยู่กับความคิดแบบนั้น เพิ่นว่า แล้วเฮาก็ยังไปอยู่เว้าให้ฟังอยู่ ให้รู้ซื่อๆ ได้ซื่อๆ ก็ยังว่า ว่าเมื่อกี้นี่ เห็นซื่อๆ นี่นะ จะไปยึดไปถือว่า โอ้ อกเศร้าด้วยนะ บ่ได้วิพากษ์วิจารณ์นี่เนี่ย ตามันเป็นหน้าที่ของรู้ หูมันเป็นหน้าที่ของฟัง ความรู้สึกเขาเคลื่อนไหว อันนี้ก็เป็นหน้าที่ของที่รู้ เข้าใจไหม คือให้เรารู้สึกทั้งตา ทั้งหูอะไร เรามันกระทบ อ้าว มันจะไหวเอง มันจะเป็นเอง เพราะความเร็วมันมีอยู่ทุกอันเลยเนี่ยเฮา บัดนี้ก็ พออยู่ที่เนี่ย มันเย็นที่ก็ฮู้จักโลดเลย มีคนมาจับที่ก็ฮู้จักโลดเลย แล้วอันใดมาผ่านตา นี่ว่าความเร็วมันเร็วกว่าแสงฟ้า เนี่ย เร็วกว่าแสงฟ้าแมบนะ เร็วกว่าเสียงว่ามันดัง เสียงเครื่องบิน เร็วกว่าไฟ เร็วกว่าทุกอย่างจริงๆ เรื่องสติปัญญา เรื่องความรู้ เรื่องหมู่ โอ้โห บ่มีความคิดเว้าเรื่องสมมุติเว้าเนี่ย เว้าเท่าไหร่ก็ยิ่งหลายไปซื่อๆ นี่ เข้าใจไหมครับ เข้าใจ